วัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนเนาะครับเนาะ เป็นจั่งใดเนาะ ตลกต่อกันสามมื้อเลย ตลกต่อกันสามมื้อเลย เป็นจั่งใด เป็นจั่งใด มื้อนี้ก็เบิ่งซื่อๆก่อนเด้อครับเด้อ เบิ่งทางมันซื่อๆก่อน มันคือจั่งออกแปลกๆ ตั้งสามมื้อสี่มื้อเด้อ มันล็อกบ่ อาจารย์คิดว่ามันล็อกแน่ๆเลย เบิ่งวิธีการออกแล้วก็บ่น่าสิล็อกได้เนาะ แต่ว่าเขาก็เฮ็ดได้ มั่นใจว่าล็อกแน่นอน ยามเพิ่นให้บ่ถืกก็บอกว่าเขาล็อกเด้ ยามเพิ่นบอกว่าถืก บอกเขาถืก ผัดว่าบ่ล็อก มันก็ล็อกคือเก่านั่นล่ะ ประมาณนี้ ออกแปลกๆแล้วแหม เลขบ่กระจายกันเลย คล้ายๆตั้งใจออกกินคนน่ะ ว่านี่ 65552 พุ้นน่ะ ต่อมาอีก 046600 พุ้นน่ะ โอ้ แล้วเมื่อวานก็ 775523 โอ้ 23 ก็พอว่าอยู่ แต่ว่า 7755 นี่ติรับบ่ได้ มื้อนี้อิหยังบาดนี้ ก็ขอขอบพระคุณสมาชิกทุกๆท่านเด้อครับเด้อ ที่แวะเข้ามาชมทุกคลิปทุกคลิปเลย ฝากกดติดตามเด้อ กดติดตาม กดถูกใจ กดแชร์นะครับเนาะ เอามาเบิ่งมื้อนี้มันสิล็อกเลขตรงกับเลขเฮาบ่ 9 กับ 0 เด้อมื้อนี้ 4 5 6 7 8 ไผมักเลขใด อาจารย์ใดชนเลขใดนี่เอาไปจัดโลด บ่ว่า 4 บ่ว่า 5 บ่ว่า 6 บ่ว่า 7 เขาให้เลขอิหยังมานี่ ตรงกันนี่เอาไปจัดโลด รูดวิ่ง ถ้ามันไผจับคู่เก่งก็จับมั่วๆไป อันนี้ เพราะว่ามันก็ยังออกมั่ว เฮาเพียงเขาสิซื้อมั่วบ่ได้อะ อันนี้ แต่ว่าก็อย่าลืมเด้อ เบิดเนื้อเบิดตัวเด้อ มาม่ามีกินก็ยังพอว่าอยู่เด้ มาม่าบ่มีกินนี่ติ หนักเลย โดนไปสามดอก สามมื้อต่อๆกันเลยแหม คันมันบ่ต่อๆกันก็พอว่าอยู่ ไผเซาได้ก็เซาเด้อครับเด้อ คักแน่โพด พักก่อนจักสองสามงวดก่อน ว่ามันสิโง่ขึ้นมาบ่ คันแม่นมันออกแปลกๆจั่งซี้นี่ เซาเลย ตัดขาดกันไปเลย ออกมั่วๆจั่งซี้ ออกเลขแบบชนิดที่ว่าบ่โปร่งใสนะ นั่นนี่ จดไป เอาไปรูดล้มเพื่อความบันเทิงก่อนนะครับ ลุ้นจักรอบหนึ่งสองรอบก่อนเด้อ อย่าฟ้าวซื้อเด้อ อย่าฟ้าวจัดเด้อ ครับ ตามนี้ล่ะ ยาหม่องก็เบิดแล้ว ยาดมก็เบิดแล้ว เหลือเบิดทุกยาแล้วบัดนี้ สิเอายาหยังบัดนี้มาดม อ้าว ลุ้นๆกันมื้อแลงนะครับเด้อ ขอให้ทุกท่านโชคดี โชคดีครับ สวัสดีครับ